আসসালামু আলাইকুম। তো আজির ভিডিওর টপিক অইলদে আরোগ্গো। তো বিগত আসলে হয়েকদিন ধরিয়েরে মানে ফেসবুকর মইধ্যে আসলে ঢুকা ন যার, নরসিংদীর উগ্গো মাদ্রাসার মানে হেফজ বিভাগর বাইচ্চারে মানে এক জানোয়ারে মানে কিভাবে মানে মাইজ্জে আসলে হইবার মতন ন, মানে তার শরীলত আসলে এক বিন্দু জাগাও বাকি ন আছিল দি, মানে তারে জায়গা ন রাহে আর কি, বেতর আঘাত গইজ্জে আর কি। তো সামান্য দোষ আর কি, তবে শাসন গরিবো, কিন্তু শাসন যদি এরকম পশুর মতন অয়, তবে এই শাসনর দরকার নাই। কিন্তু এরকম আসলে হাজার হাজার মার বুক কিন্তু হালি অই যার। এর চাইতে আসলে জটিল ঘটনা অইলদি মানে ফেসবুকত দেহির, আসলে ইনর হনো আসলে বিচার বা শাস্তি কিন্তু আঁরা ন দেখি, অয় ঘটনা অয়। তো আসলে প্রথম দিক দিয়ে হয়েকদিন গিয়া থাকে, আবারও কিন্তু ইয়েন ধামাচাপা যাইগো, কিন্তু ইয়েন পরবর্তী শাস্তি কি অয় ইয়েন ন দেহায় আর কি। তো ইবের মূল হারন অইলদে আসলে, ভিডিও ইবে গরনর মূল হারন অইলদে আসলে আঁর দুয়ো বাইচ্চা কিন্তু মাদ্রাসাত পড়ে। আসলে ফেসবুকত ঢুকনর পরে মানে বাইচ্চা ইবের ভিডিও ইবে দেহি আসলে মানে এন হনো মানুষ ন হাঁদে, আঁত্তে নিজত্তুও কিন্তু আসলে প্রতিনিয়ত মানে ভিডিও ইবে চঅনর পরে খুবই হারাপ লাগের আর কি। মানে হয়তো আজি ইবা আঁর সন্তানও অইত ফাইত্তো এরকম। মানে এই উজুর ইবের আসলে কি শাস্তি অন উচিত? ইবের আসলে জেলত ন দি জনগণর সামনে এই ফোয়াউরে যেভাবে মাইজ্জে, এইভাবে আসলে মারন উচিত আছিল আর কি। তো আসলে তাহলে আসলে মানুষ একটু অইলেও মানে সচেতন অইতো, ভবিষ্যতে আসলে হনো ফোয়ারে এরকমভাবে শাস্তি দিবাল্লাই সাহস ন পাইতো আর কি। মানে বেক মা বাবা আসলে অনেক বড় স্বপ্ন লইয়েরে মাদ্রাসাত দে, উগ্গো ফোয়ারে হাফেজ বানাইবো। আসলে আঁরারও যিয়েন আসলে মনে মনে স্বপ্ন আর কি। তো আসলে হদ্দুর ফাইজ্জুম তো হই ন ফারি, কিন্তু আসলে ঘটনা ইন দেহনর পরে নিজত্তু আসলে খুবই ভয় লাগের, মানে কিভাবে ফোয়া মাদ্রাসাত দিয়ুম এরকম। তো আসলে হাত্তে কিরকম লাগে ন জানি, কিন্তু এই ভিডিও ইবে চাই মানে এন হনো মানুষ ন হাঁদে বা চকুর ফানি ন পড়ে, মানে খুবই হম আছে। যেহেতু আঁরা আসলে দূর দূরান্তত্তুন আঁরাত্তে কিরকম হারাপ লাগের, কিন্তু তার মা বাপত্তে কিরকম হারাপ লাইগ্গি বা তার ফোয়াল্লাই আসলে হইবার মতন ন। আল্লাহ বেক মা বাপরে আসলে ধৈর্য ধরিবার তৌফিক দান গরক আর কি। তো এই জানোয়ার আসলে, এরকম জানোয়ার আসলে মাদ্রাসাত থাহনো উচিত ন। তো ইনুল্লাই আসলে উগ্গো কঠোর ব্যবস্থা লওয়া উচিত। মানে যারা আসলে এরকম যদি আসলে দিন দিন চলতে থাকে, মানে ভবিষ্যতত হনো ফোয়া মাদ্রাসাত পইত্তো ন, মানুষ চাইবো আসলে বেকুনতি স্কুলতই পড়াইবো। তো বেক আসলে এইয়ানর ভয়র হারন অইলদি আসলে এহন মাদ্রাসাত বাইচ্চল দিতে ভয় লাগে। আঁরও কিন্তু এরকম হয়তো আতঙ্ক থাকি আর কি, আঁরার বাইচ্চল যেহেতু মাদ্রাসা যায়। তো ইনুল্লাই আসলে সরকারত্তু উগ্গো কঠোর ব্যবস্থা লওন উচিত, যেমন ভবিষ্যতে যাতে এইরকম কর্মকাণ্ড করতে যা আসলে মানুষ যাতে আসলে ভয় পায় আর কি। তো উগ্গো মা বাপরে ফোয়ারে আসলে, তো মা বাপত্তুনও বড় অভিভাবকর হাছে দেদে আসলে শিক্ষক অইলদে বড় অভিভাবক আঁই মনে গরি আর কি। তো মা বাপ ঘরত থাহে, শিক্ষক অইলদে স্কুলত থাহে, পার্থক্য ইয়েন।